చూడండి ఫ్రెండ్స్, ఈ బోర్డు ఇదే రూట్ చూడండి వాటర్ ఫాల్స్కి వెళ్ళడానికి. ఫ్రెండ్స్, వికారాబాద్లోని అనంతగిరి ఫారెస్ట్లోని ఒక చిన్న స్మాల్ వాటర్ ఫాల్స్ చూడండి. హాయ్ ఫ్రెండ్స్, ఇప్పుడు ప్రజెంట్గా మనం ఉన్న ప్లేస్ ఎక్కడంటే వికారాబాద్ డిస్ట్రిక్ట్ అనంతగిరి హిల్స్. ఈ యొక్క అనంతగిరి హిల్స్లో వాటర్ ఫాల్స్ చూడండి ఫ్రెండ్స్, ఎంత ఎత్తు నుంచి వాటర్ ఫాల్స్ పడుతున్నాయో. ఈ యొక్క వాటర్ ఫాల్స్ ఎక్కడున్నాయంటే వీరభద్రుని టెంపుల్, అనంతగిరి వీరభద్రుని టెంపుల్ దగ్గర ఈ యొక్క వాటర్ ఫాల్స్ ఉంటుంది. చూడండి, మనం వాటర్ ఫాల్స్ ఎక్కడికైనా పోతాం కదా, అన్నీ ఉన్నాయి కరెక్టే, కాకపోతే ఈ యొక్క అనంతగిరిలోనే వాటర్ ఫాల్స్ చూడంగా ఒకసారి చూడండి. ఎంజాయ్ ద టైమ్ లాట్. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం ఉన్నది ప్రజెంట్గా వాటర్ ఫాల్స్ దగ్గర. చూడండి ఫ్రెండ్స్, నా వెనకాల వాటర్ ఫాల్స్.
కదా మీరు ఈ వీడియోని. కాకపోతే ఏందో ఒక చిన్న రిక్వెస్ట్ ఏంటంటే, ఇక్కడికి ఈ వాటర్ ఫాల్స్ కాడికి రావాలంటే చాలా ఇబ్బందులు ఉంటాయి. అదేవిధంగా ఇబ్బందులే కాకుండా ఈ అడవిలో చాలా అడవి పందులు కానీ ఉంటాయి. అడవి పందులు, వన్యజీవులు అలాంటి ప్రాణులు చాలా ఉంటాయి. మీరు కానీ రావాలనుకుంటే రావచ్చు. చాలా జాగ్రత్తగా రావాలి. వెనక ముంగల చూసుకుంటూ వెళ్ళాలి. చాలా అంటే చాలా జాగ్రత్తగా వెళ్ళాలి ఫ్రెండ్స్. లేకపోతే చాలా ప్రమాదకరం. అంటే చాలా ఏం పెద్ద ప్రమాదకరం కాదు, మామూలుగా ప్రమాదకరం. కాకపోతే ఒకరిద్దరు మాత్రం రావద్దు. చాలా రిస్క్ చేసి మాత్రం వెళ్ళొద్దు. అంటే ఎక్కువ రిస్క్ చేసి వెళ్ళొద్దు. ఒకరిద్దరు మాత్రం వెళ్ళొద్దు. ఎందుకంటే వెనకాల ఫ్రెండ్స్ బాగా గట్టిగా మంచిగా అందరూ కలిసిపోతే పోయి రావచ్చు, చూడొచ్చు. ఒకరిద్దరు మాత్రం అసలు వెళ్ళొద్దు. చాలా ప్రమాదకరం ప్లేస్.